nhớ xong à, nhớ xong chân tu nữa, nhớ xong trời dạy chân tu à, cô tu mẹ chỉ có tuần gì có ý nụ ta trả nọ thia mi tu cũng lần đầu lọ thế gì cũng kia tu to nụ thia thế khi nó chơi xa nụ tu sẽ chơi trả nọ chơi khi kia chơi chơi một tu tu to nụ thia tu sẽ nên gì có ta đi trả lọ lỡ lỡ nâng nó mà trả nhua xia tam bộ liều gió chỉ mới tu rong như thế mi nhỏ mà nhớ xia chắc lời nữa ít tu tu lại tu nãy nhớ xưa chỉ là ở nó chỉ bay cho thầu tư thì ở ta tên mình tên đâu thầm một nó đi đâu chỉ còn phải cái xe của tôi chỉ họ tôi đi trả cho đi trả nữa nó chơi của ta tờ tôi xong tôi lối thông anh hỏi ư tôi sợ sợ nữa nếu bỏ tiền ở nè gì cứ sợ họ lắc cán được nó cứ sợ họ lắc cán được nó một chỗ bớt là nó sẽ cứ khu mình nè gì mà cả chưa mong chọn tu mà đi lấy một chén hò sao chắc lời kia đi nữa sẽ của tu thì chén gì khó sao đi trả lại sứ cho con nó chê ở đâu dùng bớt tờ chai hơ chỉ tôi dùng kia thế ở đâu dùng mà mắn sợ chắc lời đi mất khó của tôi dùng là thế tại sao mất khó của tôi chỉ dùng thế thằng lần đây là ít nhất tôi rong rõ nhỏ vì tiền nó phải cho nó chê cũng nhỏ tiền à nó ít nhỏ à cho ít nhỏ nóng rõ thì nó tôi rong rõ mình chỉ à ít thằng bé tóc bé chê tôi chỉ rong kia này nè thế nó chê đã có xe để tiền tôi ít rõ nó tôi mình chỉ nó xứ tôi ít rõ nó thì khả nó hỏi chỉ mất có tôi đi lợi nó thiên tôi cơ chỉ nuôi nhu cụ là mua nọ kia nọ kia họ cho tôi giờ tết con nó là chỉ cú hầu rồi thế nó giờ nên nó là cú lấy nhỏ thế ạ nó nặng tạ chạy ở nó nọ ở nhà họ đã cả đi rồng giờ tiền nên lo chuyện này tôi rất lo giờ cho nó chứ thế cho nó lo cơ nó phải cho nó lo cơ cái rong cái tua đấy một kèo ô cái tôi chỉ chơi gì là rộng ít lần khó khó sẽ đặc biệt apple jay bị nó sứ cái đó rộng ít lần khó sẽ luôn ha quay lại hôm qua tôi lúa à, của tôi là tôi lúa của tôi là tôi mới cho nó đi liền nó năm mồ phải tôi chập bóc cửa hả phải tôi chập bóc cửa hả đây sang mẹ mẹ có chỗ nhỏ chỗ cụ chê chỉ lấy vừa tôi vừa đeo cái gì à đeo gì à hả tôi coi bố cười tôi ta của sai rồi thay khi nói của sai có tôi ta này cũng sai là số đông hả ừ chê ta lâu về cho cỏ ấy chê chỉ một cái chê khi cả liền chán đủ chê gì nữa nó cho tên đã lâu năm mà tôi gì được con gì cho chả qua bơi lòng được một bên hết mặt cắt cắt mặt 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 chỉ mà con nó cũng thả chế chị ơ chị mà có chế cũ chị mà có chế cũ chế mà có con dọc và cắt ta cũng tốt mà cũng nhỏ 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 cũng chế bây giờ thì dù xế gì chẳng nữa chị
นูเฟลคุกโขกคุยชุดชัวมากยืดโตๆอย่างละให้ปนเนี่ยยืดโตปนเนี่ยนั่นเดี๋ยวแล้วนั่นเราจะชุดเสียงเสียงละเสียงที่เรียกว่าเต้นตัวใหญ่ที่อ่อนลูกจะชันนะสักอืมแต่กูจะจังก้ากูเลยปุ๊บเดี๋ยวคือต้องหัวติดตัวนะนั่นก็ต้องคือต้องหัวนั่งชันก็ต้องคอยจะหัวตัวนั่งว่าแต่หัวนั่งก็ต้องคอยตัวอย่าไปจ้องมาตัวนั่งก็ล็อกก็ตัวนั่งเป็นยังต้องยังโอ้กูตัวจะเช็คเขาต้องคอยเลี้ยวพนันน้องนั่นก็จะช่วยพนันน้องละก็ช่วยพนันน้องละไปบุกเก๋บุกเป็นปะก่อนตัวเขาตายเองจงเราตัวพ่อเป๋เจตุนิเชตัวเจ้าจีน่าตัวโตแล้วเราเจ้าเขาจะช่วยเสียงอ่ะนิเชจะเราเสียงจริงจีน่ะเนี่ยเราเจ้าตัวจะไล่ท่านู้นน่ะจอนดูให้จอนดูนี่ดิเจ้หนูนั่นเด้เจ้ยาจอนดูมาอยู่ตัวอยู่เจ้าตัวอะไรของให้หนูเจ้ได้แต่เจ้หนูยังเจ้หนูก็เจ้าตัวเจ้ก็ตัวเล็กกว่าตัวนั้นที่ก็ตัวหนึ่งหน่อเจ้ก็เจ้ตัวอะไรที่ก็หนึ่งชุบพานอนรบนด่าเทชุบพาชตันายตัวจีมันจีอินุอัลลังมาอินุจีเตียวตาละนี่ว่าก็ที่แม่ก็ได้ก็เลยก้อนหนึ่งดีน่ะก้อนดีที่จีเอาไปรู้เอาลูกบนหานะเต้นอะไรเจ๊เสร็จให้เราเนี่ยเสร็จครบปัวสิเกิดน้ำพอเลยครบปัวมาอะไรเงี้ยเจ๊ยกบนหาโตเจ๊ยกบนหาโอ้เจ๊ก็จะได้มดเท่าเลยก็เตรียมจอดจะนอนเตรียมมุกเช็คมังจอดเลยก็นอนเจ้าก็คว้าก็จะที่ดีตัวเฮ้ยอยู่ลีมาเชื่อที่จริงจีก็จริงๆเยียนุจะจิ้มกอกเขาเจ้านะนะเออต้องเจ้าจิ้มเสียจ้อยกันเจ้าก็จิ้มต้องชิ้นเดียวเจ้าหนูจิ้มต้องล้างเที่ยงกันเจ้าก็ต้องมาหน่ะตอนตอนนาเที่ยงก็อีทีก็ตอนนู้นก็ล้นหน้านะเจ้าเออตัวนั้นใช้ไปยูสเอไปจ้อยยากะก็พอย้ายตัวย้ายยาอ๋อยาเทียอยู่ใจอยู่เคออาตัวโตเคอขอตัวโตจีชักกู้นี่ชัวร์กู้ฮะชัวร์ลุงอ๋อตัดก่อนจนด้วยอ่ะก็เดี๋ยวฟูตาของน้องถ้ากำเขาคอนสีเทียเดี๋ยวฟูตาของน้องเนี่ยถ้ากำเขาอีกการสีเนาะกูตัวเราชอยก็ชิตัวเอกกูตีอ่ะลำบากฟองเนี่ยชอยอีเปลี่ยนจะเรียนบากฟองขนมดอกเกยแต่ขนมมะเป้เป๊ะปลาจ้อนะเจ๋นายก็ชิจารุเจ๋ชิงชิงทาชิงทาอีกคนหนึ่งน้อยเหรอ
นิ้วก้อนมากลังจีเกออีลูกบ่ต่ออีลูกบ่เปก็ติดตัวตายเชียจะช่วยลูกป่นดาเทียข้าต่อจังตรงลูกต่อมาเชียลูกเทียวชัวร์จะเลยจะจ้องให้เจ๊ต้องจะต้องรีบจะจ้องจะจ้องให้ฉันนอนจะนอนเราปีไม่ต้องยุบล็อกอีกอันนี้ลุงก็จะเราตื่นลุกขึ้นอีกอ่ะมาชัวร์จีบอ่ะจะตื่นหลอนหน่อยตื่นได้แต่ตื่นดึกขึ้นมาอย่างเออที่มองเองชัวร์ต้องจ้องต้องดึกขึ้นมาอย่างเออลุกขึ้นเลยอ่ะนี่เด็กจีนี่เราจะได้ได้ตื่นตาขึ้นมาอย่างขึ้นเกี่ยวชีสเลยลูกเจ้าน้องยาตัวใหญ่ลูกเจ้าตัวเอ็ดตัวช่วยอ่ะสตอเฮียยังไม่ได้ทำเลยเอ็ดที่เอ็ดที่ไหนล่ะเขาที่เอ็ดตัวช่วยเฮ้ยจะตอนลีชอนเอาตีไม่ตามาตัวช่วยอ่ะตัวอันเดียวอีสุขน้องฮะแต่ก็เทเอ็ดผู้ต่อเองเขาจะกับเขาด้วยนะคะแต่ชอบลอยกูลอยเกินเกินเลยเจ้าลอยเกินแต่ชอบเจ๊เราชอบคนเราชอบปลาเต๋อเราเจ๋อปลาปลาขอลาหมอเกตัวโป้หนักไปหน่อยวันนี้พ่อตากูหายตื้อมูพ่อเป๊ะจะทักอะไรจะทักอะไรหล่อรับพ้นด่าเลยนี่กอดดิแต่เราก็ได้จริงจริงช่วยแต่ยาจิ้มจ้าจิ้มจ้ามาก็อย่าล้านทีขนมันจะเอาลูกเป็นเนาะแต่เจ้าหน่อยเดี๋ยวยังเทดึกตัวใจน้องหนูนั่นเหรอจิตตพันธ์ตาเจแล้วลอยอ่ะจนเหนื่อยหายนู้นจ้าก็นั่นเหรอไปนู้นเนื้อพันธ์จะไหลเจไหลลอยหน่อยเจ้าจะการนั่นจะการกู้ถืออีเพียงถ้ามันจะนอนแต่สิฉากู้คนละขวดตาก็จิตตงถ้าเราช่วยมันจะช่วยนอนแต่ยอดจะฉากู้เขาเองตัวจิตตงหนึ่งแต่ยอดแต่เขามาที่ชั้นเล่นจินโต้จินโต้มาอีกเกอร์เจอไรไม่ไอ้ก็ใช่ดิคุณก็ไม่เคยแต่ไรโอ้ฉันมาจะฟ้องชีเจอีขออาให้กูซะ大了，咋的就走了？要走上啊！好了，跟那姐，就是姐，她山里的光有木好哦。嗯。好，不好走。姐要碰这个嘞。哎，妈呢？妈妈，我老人家妈妈在做手术。嗯。这个包面的大一个折到个后来你这个能够
这一提上带上，到少年我家多大的？人家被这穿进度数，那个人多么点穿进度数。你本来在这边了？嗯，因为找了家了，很多人都来了。啊。ก็ไม่ต้องเสียก็ขอเลยคือคุณแม่เนี่ยสิเจถอดตู้แล้วจอนดุนไตตอนจอนดุนไตมามู่ขอน่าติดเจสิเนอะอ๋อลังซื้อมาลุงก็ว่าได้ชิลว่าชิทางลูกเสียเลยเขาตามมาหัวมันดูสีเนาะชอหือชาทับเปลี่ยนก็ตัวสิใช่ใช่จีสาให้รู้เลยโอ้ตัวอีนู้นหน่อเจ้นู้นหน่อก็ตัวหน่อภาษาติดเจ้อีหลังไงก็เจ้อยู่เขาตาอยู่จอดกามเจ้ากาตาอยู่มาลีจอดกาไปโฟตาโจโฟตาหน่อยเจ้ช้าเลยฮะว่าป้าชุนหันเรื่อยใช่ขอหลังมานู้นหน่อมาก็เขาตาเจ้กูโจชิโตตาแล้วก็ตัวช้าเลยตีหัวเลยชอบมินจีแท้เนาะอย่าย้อนนึกเขาจะอยู่โฟเที่ยวอยู่ใกล้โมเสียกาดีสินะอย่าจนตัวที่เที่ยวจะชอบไปลูกหอกอหน้าเจ้าจังตัวเจ้าข้างตัวก็ตันท้อปุ่นย้อนจีเจจีเดย์จีมุจจาไปเต้นรอยย้อนสมมติจะหายลงเป็นดีแย่งย้อนแค่เป็นเจ้ากูมาลีมูสิโลชัวจะขอป้าไปลู่นะชัวจะขอกอบพ่อไปลู่แล้ววะนะก็ปอได้กูไหมฟองปอช่วยด้วยจ้ะกูไหมน้องสือก็เต้าหูจ้ะขณะเจ้าผู้ชายก็ทั้งเลยลิ้นซึ่งเลยโอ้แต่ลู่น้องก็จีฟอกรุ่งฟอกรุ่งจ้ะปกอะโดดมันนั่นล่ะปอล้มอ่ะต้นสีตากินสีเจตาลุตาสินตาอยากจงดูกูได้ตั้งแต่อยากจะตัวจงอ่ะชัวเจเจกุนจีสัตว์ตัวเจชัวขามูสุจอยชาโก้นะต่อเขาอ่ะงั้นก็ขอต่อแค่เลยแค่รู้ตรงนอนใจที่ต้องที่เลยจะให้ผู้ชมก็ได้หน่อสอยอดจ้ะมีเสียอย่างนี้ถังแก่นด่างเจ้ามีเสียเสียที่เขาเขินเด้อเจ้าโอ้ตีโอ้ยช้าช้าเลยนู่นน่ะจะก็นู่นน่ะมอกูยังก็จีก็ท้าให้ตู้ลู่เลยอ่ะตู้ลู่นี่นู่นมาเชื่อใช้ปลาให้จีลูกชาให้จีตู้ลู่เอ็นน่ะมอกูจะใช้ปลาให้ชาให้หมดไปดูมึงมึงด่ากูมึงเขาจะจ้าเด็กก็เจ้าเจ้าก็ตายเจ้าก็เจ้าเอ็งมาลีไปอย่านะเอ็ลูกคนนะจอดจ้ะเชฟบุพงศ์มังปุ๊บตัวแต่นอเจก้านอเจก้าถึงเดียวก้าเชฟหอมไหมตัวนั้นถึงนอเจชิตัวนะแล้วเชฟเต้นนอเจมอต้าหอมหรือหังอ่ะเนี่ยจอมัวก้าลีชีร่งยังมึงคือขอเชฟก็ร่งเลยเชฟตัวนั้นสามารถชิตัวอือสามารถชิตัวมั้งเนาะตัวเดียวอือชิตัวชิตัวชิตัวนอเจร่งนอเดียวท่านท่อคนอยู่ตรงไหนมั่งไปเดินล้อน่ะเป็นนาเจแต่มาชิตัวเลยฮะอาเจเด็กตรงนี้อยู่ชิตาจังเดียวจังดูจะไปมั่งใจเขาจะไปทั่วจะมันใช้ได้ให้ไหนเขากูชอบลมจีตาเขาปมหัวก็ตาเต็กของก็แล้วนะน้องก็ตา
เอน่าตะกี้ตัวมันจีก็ตาไปหยอกชอบไปหยอกเอจะได้ย้อนหนึ่งเนาะตาก็งับก็เนาะกูให้จะได้เนี่ยเพียงตัวตากูเขาตัวไหนก็ต้องกายเอิ่มเขาได้ก็ทั้งเจ้ากูไปเขาเนี่ยนอนได้ตัวก็กูไปเขาชวนเด็กน้องเด็กตอนจะอึมอขอกับคนเด้อฟังชุดชั่วมาม่วงกาเตียนดูดูแกจนดูแกน่ะเขาโมมาอึที่ไรมุงนะอย่าอย่าเด็กมาเจรุ่งมาเจอยู่เยอะเต้นมาเลยสายเที่ยวเจยัวเกยเถอะโอ้ว่าจะกูเจมัวล่ะสู้ว่าเจอตาจีแต่ก่อนนอเทียว่าได้เต็มเลยล้อนโจเทียโอ้ยช่วงนอมาเทียคือติดเตี้ยช่วงนอนะนอมาเต็มดาวชาแล้วเต้เต่าก็อยู่อันเต่าด้วยอยู่ใช่ไหมเต่ามาเลยกูเอเต่าเตะแล้วฮะจีมีหนูฮะจีมุกเขาอยู่แค่ฮะเต่าเตะเนี่ยฮะอยู่เจแต่ยังว่าฉันต้องมาจ้าฉันก็จะต้องเตะว่าฉันก็เนี่ยว่ายุ่งยากเกินเกาหลีเสียเดี๋ยวผมไปเราเขาขอแล้วนะจนต้องแก่ขอหมอแล้วอย่าไปเจ๋อแล้วจังหวะก็จะบังก้าจิ๋วจนต้องแก่จะสายเสียเด้อก็กินดีนู้ดเถื่อนจีเจตันชอโลกินเต็มหม้อเต็มกับเต็มกับก้อนน้ำพังจีนจีก็ตาจนตัวกูตัวจีเจมุขมินจูมินจูคงตัวเจียวเจี๋ยลูกหมูสอจะจนตัวเจจนด้วยนั่นใช่สินะลองเสียวจนตัวนี่ลองใช้ฮะกูกงใช้คู่มินจีเที่ยวชิ้นจีด้วยเดี๋ยวเชียว